హాయ్ వ్యూవర్స్, ఈరోజు మనం అన్బాక్సింగ్ చేసేది గూగుల్ అసిస్టెంట్ సెకండ్ జనరేషన్ మినీ. చూద్దాం. ఇది ఫ్లిప్కార్ట్లో ఆర్డర్ చేశాను. స్పీకర్ కోసం అని ఆర్డర్ చేశాను, కానీ ఇది వచ్చింది. ఇది ఓపెన్ చేసి చూద్దాం. దీని రేట్ ఏందో చూద్దాం. మీకు ముందుగా చూపించేది రేటు చూద్దాం. ఇక్కడ రేట్ వచ్చేసి 4499 చూపిస్తుంది, కానీ నేను 2000కే తీసుకున్నాను ఫ్లిప్కార్ట్ సేల్స్ ఆర్డర్లో. ఇక్కడ వచ్చేసి యూట్యూబ్ చూసుకోవచ్చు. ఈ స్పీకర్లో గానా యాప్ ఓపెన్ చేసి చూసుకోవచ్చు. గూగుల్ క్యాలెండర్స్, నెక్స్ట్ గూగుల్ డియో, నెక్స్ట్ నెట్ఫ్లిక్స్, మన మ్యూజిక్, క్యాలెండర్, వెదర్ ఏదైనా చెక్ చేసుకోవచ్చు ఫ్రెండ్స్. చూద్దాం ఒకసారి లోపల ఎలా ఉందో. ఇచ్చాడు, బాక్స్ ఇచ్చాడు. అది నెక్స్ట్ లెవెల్లో ఉంది, చాలా దృఢంగానే ఇచ్చాడు. ఓకే, ఇది స్పీకర్ ఇచ్చాడు. దీనికి ఇక్కడ పిన్ ఆప్షన్ ఉంది, బాగుంది. లెదర్ సైడ్ ఉంది, ఇక్కడ ప్లాస్టిక్. ఓకే, ఇది వాయిస్ బటన్. ఇక్కడ ఇట్లా ఆన్ చేసుకోవాలి. ఓకే, ఇదొకటి. నెక్స్ట్ కింద ఏమి ఇచ్చాడు, ఇది ఇంకో స్పీకరా. ఓకే, కేబుల్ ఒక బుక్ ఇచ్చాడు. ఓకే, ఇది ప్లగ్లో పెట్టుకుంటే మనకు వచ్చేది. ఓకే, ఈ ఛార్జింగ్ కేబుల్ ఫ్రెండ్స్, ఇది ఇట్లా పెట్టుకోవాలి. పెట్టుకొని ఇది ప్లగ్లో పెడితే దీని సౌండ్ చూద్దాం. ఇప్పుడు దీన్ని ప్లగ్లో పెడుతున్నాను. ఓకే ఫ్రెండ్స్, ఇది ఆన్ చేశాను. ఇలా వచ్చేస్తుంది. 4 డాట్స్ ఉన్నాయి. ఇది ఆన్ చేద్దాం. ఈ బటన్ చాలా బాగుంది. ఈ లైటింగ్స్, ఎల్ఈడి లైటింగ్స్ ఇచ్చాడు. नमस्ते। To get started, download the Google Home app. शुरू करने के लिए Google Home app डाउनलोड करें। వాయిస్ గిట బాగుంది, సౌండ్ క్వాలిటీ గిట బాగుంది ఫ్రెండ్స్. ఇది మన గూగుల్ నెక్స్ట్ మినీ సెకండ్ జనరేషన్. దీనిది టోటల్గా వీడియో కావాలంటే లైక్ చేయండి, ఎందుకంటే దీనిది ఎట్లా వర్క్ చేస్తుందో ఇంకో వీడియోలో చూపిద్దాం అనుకుంటున్నాను. థ్యాంక్ యూ ఫ్రెండ్స్.